7월 26일 금요일 모닥불 기도회 온라인 아침 기도회 아침마다 새로운 해에 오신 여러분을 환영합니다. 하나님께서 오늘 우리에게 주신 말씀은 시편 34편 말씀입니다. 제가 읽겠습니다. 다윗의 시 아비멜렉 앞에서 미친 척하다가 쫓겨났을 때 다윗이 지은 시입니다. 내가 항상 여호와를 찬양하겠습니다. 내 입에서 그분을 찬양하는 것이 끊이지 않을 것입니다. 내 영혼이 여호와를 자랑할 것이니 겸손한 사람들이 듣고 기뻐할 것입니다. 오 나와 함께 여호와께 영광을 돌립시다. 우리 함께 그분의 이름을 높입시다. 아멘. 오늘 우리는 찬양의 문턱이라는 제목으로 함께 묵상을 나누겠습니다. 모든 기도는 끝까지 가면 찬양이 됩니다. 처음에 얼마나 다급했든 분노와 두려움 속을 얼마나 헤맸든 모든 기도는 찬양으로 끝납니다. 늘 당장 쉽게 그렇게 되는 것은 아닙니다. 그것은 어쩌면 평생의 여정일 수도 있습니다. 그러나 그 끝은 언제나 찬양입니다. 아무리 고난과 회의와 분노가 깊고 아무리 절망과 회의에 빠져 어느 때까지니까 하나님이라고 소리치고 대내어도 기도는 결국 찬양으로 바뀝니다. 모든 것이 결국 찬양의 문턱을 넘습니다. 찬양은 기도의 완성입니다. 아비멜렉 앞에서 왕으로서의 엄청난 수치와 부끄러움과 어려움을 경험했던 그 다윗이 결국 하나님을 찬양하는 고백을 올려드립니다. 우리가 오늘 읽은 시편이 그 고백인데요. 오늘 저자는 이렇게 이야기합니다. 우리의 삶에 일어나는 수많은 어려움과 문제와 그로 인한 분노와 슬픔과 좌절과 이 모든 우리의 삶에 일어나는 일들이 우리가 결국 그 모든 문제들을 기도를 통해서 하나님과 함께 그 시간들을 보내다 보면 결국 그 문제와 기도가 하나님 앞에 찬양으로 바뀐다는 것입니다. 여러분은 이와 같은 비슷한 경험을 하신 적이 있습니까? 그 당시에는 정말 죽을 것 같이 힘들고 분노하고 잠을 이룰 수가 없고 이가 갈리는 순간들이 있어서 기도밖에 할 수 있는 것이 없을 때 우리가 온 몸과 마음으로 스트레스를 받고 있을 때 기도조차 쉽지 않지만 결국 그 기도가 오랜 시간이 지나고 그 기도를 통해서 조금씩 회복을 경험하다 보면 결국 우리의 마지막 기도, 마지막 고백은 하나님이 하셨습니다. 하나님의 일하심이 있었구나. 하나님 찬양합니다. 라는 고백이 나오게 된다는 것입니다. 오늘 하루 여러분은 어떤 아침을 시작하셨습니까? 그리고 오늘 여러분은 오전과 오후, 저녁, 밤, 오늘 하루 어떤 일들을 경험하고 마주하시게 되겠습니까? 마음 먹읍시다. 오늘 어떠한 상황에서도 나는 하나님을 찬양하는 것으로 오늘 하루를 살아가 보겠다. 아침에 일어났는데 설거지가 전혀 돼 있지 않아요. 하나님을 찬양할 수 있습니다. 어제 빨래를 해놓고 깜빡하고 건조기에 넣어놓지 않았어요. 빨래를 다시 돌려야 돼요. 그래도 하나님을 찬양할 수 있습니다. 아침에 운전을 하는데 너무 말도 안 되게 공격적으로 운전하는 운전자가 내 앞에 계속 있어요. 신호를 계속 걸려요. 시간이 없는데 그때도 잠깐 분노하기보다 하나님을 찬양할 수 있겠습니까? 우리 일상의 작은 상황에서부터 하나님께 찬양하고 기도를 올려드릴 때 우리의 삶과 우리의 시간이 조금씩 변하게 될 것입니다. 여러분 삶에 있는 어려움들과 기도의 제목들과 슬픔들을 하나님께 기도로 올려드리십시오. 그것이 당장 변하지는 않을 수 있지만 하나님의 때가 되고 우리의 마음과 영혼이 성숙해짐에 따라 그 고백은 언젠가 찬양이 될 것입니다. 그렇게 우리의 삶을 이끌어 가시는 성령님의 섬세하신 인도하심이 오늘 여러분과 함께하기를 기도합니다.
오늘도 묵상에 참여해 주신 여러분 감사드립니다. 우리 같이 기도하고 오늘 모임을 자유롭게 마치겠습니다. 함께 기도하겠습니다.